ఏసయ్యా ఏసయ్యా మొడుకోనానయ్యా ఏసయ్యో ఏసయ్యో దండాకో అందరికి ఏసు దేవుటి బెదిరితే వందనాకు నేంటే దేవుటి వాగ్దానం ఏసయ్యో దండాకో నీకు నన్న దాయని ఎర్రి నన్న దాటని మెట్ట నీకే తెలియరు నీనిని విడసను నీనిని విరిసి అన్నను నిబ్బరంగా మంచి ధైర్యంగా మంద. యెహోషువ పుస్తకము 1వ అధ్యాయము 6వ వచనం. ప్రార్థన. మామిని ప్రేమిసని మా యేసయ్య నీకు వందనకయ్యా. యుద్ధ ప్రవ్వా మామిని విడిసి దాయని దేవుటినయ్యో మామిని నెట్టి వాటని దేవుటిని అయ్యో నీ పిల్లని ఒరి కుటుంబకిని నీ కాలికి నగ్గ కరంతిని ಬೆಸ್ಕೆಡಿಗೆ ಒರಿಗೆ ತೋಡು ಮಂಜಿ ಮುನ್ನೆಡಿಗೆ ನಡಿಪಿಸ ನಿಮ್ಮೆ ಧೈರ್ಯ ತಿನಿ ಈಶ್ವರೆ విజయం ఈశ్వరే నేంటే పణుగినన్నిటినీ నీ పిల్లంకి తోడు మందించరు. ఈ మాట అంతా ఏసై పెదిరితే తలపురమేనం తండ్రి. ఆమెన్.